ఒకటి తిమోతికి రాసిన పత్రిక 6:6 ఒకటి తిమోతి 6:6 శీఘ్రం పడింగ దైవ భక్తి అమేన్ హల్లెలూయా హల్లెలూయా ప్రియ దేవుణ్ణి కుమారుడా కుమార్తె ప్రియ సగోదరుడా సగోదరి గొప్ప లాభము ఈ లోకముల కలిగి జీవించాలంటే లాభం కలిగే మార్గము వ్యాపారం ఏదని చెప్పి దేవుణ్ణి ప్రజలైన మనము కనబట్టాల హల్లెలూయా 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 తమిళ పడింగ போதுமென்கிற மனதுடனே கூடிய தேவபக்தி மிகுந்த ஆதாயம் அல்லேலூயா அல்லேலூயா மிகுந்த ஆதாயம் இந்த உலகத்தில் அநேகர் அநேக விதமான வியாபாரங்கள் செய்கிறார்கள் நம்ம பல் வளர்க்கிறோமே பேஸ்ட் கோல்கெட் மனம் பண்ணில் தோன்றாமே பேஸ்ட் கோல்கெட் ఆ కంపెనీ ప్రారంభం చేసినప్పుడు వారు దేవుని దగ్గర మొక్కుబడి చేసుకున్నారు మా వ్యాపారాన్ని మీరు ఆశీర్వదించి అభివృద్ధి చేస్తే మాకు వచ్చే లాభములో 10వ భాగాన్ని ఖచ్చితంగా మేము చెల్లిస్తామని చెప్పి హల్లెలూయా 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 అలాగే దేవుడు ఆశీర్వదించినాడు 10వ భాగం ఇచ్చారు దేవుడు మళ్ళీ ఆశీర్వాదాన్ని దేవుడు కుమరించినాడు వారు ఇప్పుడు 100% అలాగే దేవుడికి ఇస్తా ఉంటారు హల్లెలూయా ప్రియమాళ్ళే ఇంద కోల్గట్ పేస్ట్ ఇల్లాది ఎడమేల్ ఆగాయ విమానతలే కప్పల్ల ఎంగపార్ కురివికారంగిట్ట కొడుకుది అవర్గల్ అంద వ్యాపారత్తే ఆరంభిక్కుమ్ పోదు అవర్గల్ పొరుతున పండుకొండార్గల్ ஆண்டவரே இந்த வியாபாரத்தை நீர் ஆசீர்வதித்து பெருக செய்வீரானால் வருகிறதில் லாபத்தில் வியாபாரத்தில் 1/10 உங்களுக்கு கொடுக்கிறேன் அல்லேலூயா 1/10 கொடுத்தார்கள் அல்லேலூயா ஆசீர்வதித்தார் 12, 20, 30, 60, 100% அப்படி ஆண்டவருக்கு கொடுக்கிறார்கள் வைக்கேடல் அல்லேலூயா அல்லேலூயா பிரியமான தேவனுடைய பிள்ளையே நீ செய்கிற காரியத்திலே ஆசீர்வாதத்தை பெற்றுக்கொள்ள வேண்டும் என்றால் நீ சேசே வியாபாரமா காணி ஏ ஒக்க காரியமா காணி மெண்டைன ஆசீர்வாதாన్ని நீ பொందాలంటే தேவுடி చెప్పిన ప్రకారం நீ జీవించాలి హల్లెలూయా జీవిస్తావా ఇంతవరకు జీవించున్నావా నిన్ను నన్ను చూసి దేవుడు దొంగంటాడు దొంగల మనం ఎవరా நம்ம எல்லாம் யாரு திருடர் யார்கிட்ட திருடுறோம் யார்த்த திருடுறோம் ஆண்டவர்த்த தான் தெரியணுங்கிறோம் ஏசு பிரபு சேவல ఉన్నాడు ఇన్కమ్ ట్యాక్స్ వాళ్ళు వచ్చి పట్టేశారు ఆయన సతి ఏమీ లేదు జిబ్బా పెద్దదిగా ఉంది అయితే జిబ్బాలో ఏమీ లేదు అయితే కట్టే తీరాల దేవుడు పేదతో చెప్పాడు సమత్వంలో పోయి గాలమే చాప దొరుకును దాని నోరు తెరువు దాంట్లో రెండు డబ్బును తీసుకురా అలాగేశాడు తీసుకుని వచ్చాడు ఇప్పుడు పేదని దేవుడు అడుగుతాడు దీంట్లో ఉండే గుర్తు ఎవరు తింటే గవర్నమెంట్ తిన్నాడు గవర్నమెంట్ గవర్నమెంట్కి ఇచ్చాడు அல்லேலூயா ஆண்டவர் சொன்னார் ராயனதை தேவனதை நம்ம என்ன ஆண்டவர்தான் கொடுக்கறது கிடையாது அம்மா கொடுக்குறோமா ஒரு கிலோ அரிசி போடுற ஒலையிலன்னு சொன்னா ஒரு பிடி எடுத்து தனியா நீ விசுவாசன அந்த வேலையை செய்யணும் அல்லேலூயா அல்லேலூயா வேத சொல்லுது நான் சொல்ல இதை வாசிக்கணும் நல்லா வாசிக்கணும் வேலையே இல்லை உத்தியோகமே இல்லை வருவாயே இல்லை
இந்த வாய்க்கு ஈ ஊத்திட்டுக்கிறோமா? டீ குடிச்சுன்னு இருக்கிறோம், பிஸ்கட்டு தின்னதாங்கிறோம், இட்லி துண்ணதாங்கிறோம், உப்புமா துண்ணதாங்கிறோம், சோறு துண்ணதாங்கிறோம். ஆனா ஒன்றும் வருமானம் இல்லைங்க. எங்க யார்கிட்ட யார்கிட்ட? ஐயா அம்மா நல்லா கவனிக்கணும். இதுவரைக்கும் அநேகர் சபையில் இருக்கிறாங்க, ஆண்டவருக்கு கொடுக்குற பழக்கமே கிடையாது. ஆண்டவருக்கு பெங்களூரில் ஒரு ஓனர் இருந்தார், எத்தனை வாட்டி சொல்லிக்கிறேன், இன்னைக்கு கூட சொல்கிறேன். சனிக்கிழமை பட்டவாடா சுமார் ஒரு 500 பேர் இருப்பாங்க. இவர் பாக்கெட்டில் கையே விடாத பேசின்னு இருப்பார். அதில் கொண்டிய பள்ளியிலேருந்து ஒருத்தர் அங்கே ஒரு குடும்பம் இருந்தாங்க. நாங்கள் சின்ன பிள்ளைங்க பார்த்துன்னுக்கிறது படிக்கும்போது இந்த பெண்டாட்டிக்கு பாக்கெட்டில் கையை போட பாம்பு பட்டாண்டு பிடுங்குது. இவனை நாங்கள் போய் இது தண்ணியை கண்ணியை ஊற்றிக்கணும். எதனா துண்ணு வாங்கணும் இல்லையா பிரியமாள்? இன்னைக்கு அநேகருக்கு வந்து அப்படிப்பட்ட ஒரு சுபாவம் இல்லை. ஆண்டவருக்கு கொடுக்கிற பழக்கம் இல்லவே இல்லை. போதும் என்கிற மனதுடனே கூடிய தேவ பக்தியே மிகுந்த ஆதாயம். அல்லேலூயா, அல்லேலூயா. தெலுங்குல சொதுமா சம்பூர்த்த சகதமைனா தெய்வ பக்தி கோப்ப லாப சாதகமு. தேண்ட்ல கோப்ப லாப சாதகமு பக்தி சேசியதான வல்ல, தேவண்ணி வெதிக்கதான வல்ல, பிரார்த்தனை சேசியதான வல்ல, பைபிள் பட்டணம் சதுவதான வல்ல, ஆயனுக்கு சாட்சியங்க ஜீவிச்சதான வல்ல கோப்ப லாப சாதகமு. நீவு கோப்ப லாப சாபங்க மெண்டைன ஆசீர்வாதம் பொந்து ஈ லோகமில் அநேகளுக்கு ஆசீர்வாதம் கலி உண்டாலன்ட்டு நூ எலாக உண்டாலா? எப்படி இருக்கணும் தமிழில்? போதும் என்கிற மனம். வந்ததெல்லாம் கொள்ளாதான் மகாராஜன் கப்பல் பெங்களூரில் டவுன் பஸ்ஸில் அத்திரி அத்திரி ஓகரி ஒழுக ஓகரி ஒழுக அத்திரி அத்திரி எங்க அத்திரி? ஒருத்தர் மேலே ஒருத்தர் நிற்பாங்க. வந்ததெல்லாம் கொள்ளாதான் மகாராஜன் கப்பல். போதும் என்கிற மனா இல்லை. இன்னைக்கு இருக்குதா நமக்கு? ஆண்டவர் எது நமக்கு கொடுத்திருக்கிறாரோ, தேவடு எதைத்தே மனுக்கு இச்சுனாடோ தாண்டில் மனம் திருப்தி பொந்தட்டமோ லேது. லோகமந்த வஸ்து கூட ஆசா தேருது. ஒక వ్యక్తి ప్రతిరోజు ప్రార్థన చేసేవాడు, నేను ఈ లోకములో గొప్పవాడగా ఉండాలా, ధనవంతుడిగా ఉండాలా, నాకు తప్ప ఎవరు ధనవంతులుగా ఉండకూడదు అని చెప్పి ప్రతిరోజు వాడు ప్రార్థన చేసేవాడంట. దివారాత్రులు దేవుణ్ణి అడిగేవాడు. ఒకరోజు ఒక గ్రామానికి వెళ్ళాలా, అరణ్య మార్గంలో వెళ్ళేటప్పుడు ఆయన ఇలాగ ప్రార్థించుకునే పోతాడు. ఆయన పోయే మార్గంలో ఒక పెద్ద మూట పడి ఉండింది. నేనే గొప్పవాడుగా ఐశ్వర్యవంతుడు ఉండాలని చెప్పి కాళ్ళలో తన్నుకొని పూడ్చాడు. వెనకాల ఒక వ్యక్తి వచ్చాడు. ఏమిరా ఇంత పెద్ద మూట పడిందని చెప్పి ఇప్పుడు చూస్తే బంగారము వైడూర్యము. ప్రతిరోజు అడిగినాడు కానీ దాన్ని ఏం చేయలేదు వాడు, పొందకపోయాడు. అలాగే మనము కూడా దేవుణ్ణి దగ్గర అడిగేదాన్ని ఏం చేస్తాం? చివరిగా పొందటం లేదు, ఇసిగిపోతాం. నీవు ఈ లోకంలో ఆశీర్వాదం కలిగి ఉండాలంటే ఏం చేయాలా? இந்த உலகத்தில் நீ ஆசீர்வாதமாக இருக்க வேண்டுமென்றால் நீதிமொழிகள் 10:22, நீதி சாமத்தில் 10:22 தொந்தரகா. ஏகோவா ஆசீர்வாதமு. அமேன், அல்லேலூயா, அல்லேலூயா. சத்தமா சொல் அல்லேலூயா. ஏகோவா ஆசீர்வாதம் ஏம் தீசுக்கொண்டு வச்சுனு ஐஸ்வர்யமும். அல்லேலூயா. దేవుణ్ణి బిడ్డలైన నువ్వు నేను మనమందరూ ఎవరమో ఐశ్వర్యవంతులండి. అల్లెలూయా. మనం అప్పువారు కాదండి. నీవైతే తెలుగు అప్పు చుదు కాని అప్పు
తీవు చెప్పినవాడు అబద్ధగడా మాట మారేవాడా లేదండి నీయో అనేక జాతిగలకు ఎన్ని చేయవాయ్ నీ ఎన్ని చేయమట్టాయ్ కడన్ వాంగ మాటాయ్ కైనిట విడ మాటార హల్లెలూయా హల్లెలూయా తమిళ కర్తరి ఆశీర్వాదం ఎన్న తర ఐశ్వర్యం హల్లెలూయా నమ్ముడి మున్నోర్గల్ మన పితరుల వారు ఎలాగున్నారు ఐశ్వర్యవంతులుగా ఉన్నారు వారికి ఎలాంటి లోటుపాటులు లేదు సమస్తము దేవుడు ఇచ్చాడు వారికి ఇచ్చిన దేవుడు నీకు నాకీడా వా వారు ఆరాధించిన దేవుణ్ణి కదా నువ్వు నేను ఆరాధించుకుని ఉన్నాం వారు వెదికిన దేవుణ్ణి నువ్వునే వెదికొచ్చున్నాం ఎందుకు మనకు ఐశ్వర్యము దేవుడేడు ఎందుకు ఏడండి మనం సరిగా ఆయన చెప్పిన ప్రకారము మనము నడచటం లేదు హల్లెలూయా ఏ నమకింద ఆశీర్వాదం இல்லை ఆండర్ சொல்லுகிறது கேக்குறது கிடையாது ஏதோ கேர்லெஸ் வரது உட்கார்ந்து போறது அவ்வளவு பைபிள தரக்குறது பார்க்கறது அடுத்த வாரம்தான் தரக்குறது வச்சேதி குச்சேதி தெர்சேதி சூசேதி போயேதி வச்சே வாரமே மல்லி நெக்ஸ்ட் வீக் கானானூர்லோ விவாகానికి యేసు ప్రభు పిలువబడ్డాడు తన శిష్యులతో పోయినాడు అయితే వారు తల్లి కూడా అక్కడ ఉన్నారు విందు అందంగా జరుగుతా ఉంది శివరిగా అంద విందు కాలిపోయింది ఇంకా భుజించేవారు ఏరాళమైన మంది ఉన్నారు ఆ పెళ్ళింటి వారు అల్లాడిపోతా ఉన్నారు ఈ పరిస్థితిని యేసుప్రభు తల్లి గారు చూసి తన కుమారుడి దగ్గర పోతుంది ఈమె దేవుడు కదా ఏమా అమ్మా వేలంగణి సూరంగణి ఇంత వేలంగణి కడవలన్నాక ఏ అంగ ద్రాక్ష రసం ఉండకూడదు ఓడరాం వేలంగణికి మొట్టచ్చి సెరుపులు నాం పోడను వరం కొంచెం పేరు ఇప్ప సియోన్ మల సియోన్ మల మొట్ట కొందరు అక్కడ వెళ్ళి బోడి కొట్టుకొని అన్ని ఏరకి తినేసి ఉత్త చేతులు వచ్చేది చేపలు తినేసి కంపు కొట్టుకొని వచ్చేది ఈ ఏరియాలో ఉన్నవారు సీయోన మళ్ళీ పట్టుకొని ఉన్నారు అక్కడ పోయి బోర్డు కొట్టేది ఎక్కడ రాసిందయ్యా ఎక్కడ రాసింది చెప్పు ఆమె వచ్చి ఎందుకు అక్కడ అర్పణం చేయకూడదు తన కుమారుడి దగ్గర వచ్చి చెప్పేటప్పుడు నా సమయం ఇంకా నీకు నాకేమి అంద ద్రాక్షరసం కురవాన పోదు మరియాల్ తన కుమారుడితో పోయి சொல்லும்போது அவர் என்ன சொல்றார் స్త్రీయే உனக்கு எனக்கு ఏ వేళ என்ன வரல హల్లెలూయా இப்போது வேளை வந்தது வேலைக்காரரை கூப்பிட்டார் இந்த கற்சாடிகளிலே தண்ணி நிரப்பும் என்று சொன்னார் நிரப்பினார்கள் இப்போ மண்டு கொடு என்று சொன்னார் சமயம் வச்சிருந்து இராத்திபானில் நீள் நிம்பன்னாடு நிம்பார் இப்படி முஞ்சியம்மன்னார் முஞ்சி இச்சார் தேவுடு செப்பேதானி மனு செய்யல அந்தக்கே இக்கட வச்சுனாம் ஆயிகா இட்ல உண்டட்டச்சு இப்போது பாகா ఆనందంగా ఉండొచ్చు ఎందుకు ఇక్కడ వచ్చినాం ఆయన వాక్యాన్ని వినాల హల్లెలూయా హల్లెలూయా ఆయన వాక్యానికి మనల్ని అప్పగించాల మనము దేవుణ్ణి భక్తి విషయంలో మనం ఎలాగున్నాం అదే ఒకటి తిమోతి 3:16 కొంచెం ఎత్తండి ఆ దైవ భక్తి మర్మము తమిళ పడింగ అంద్యం నల్ల గవనికన్ అయ్యా అమ్మ పినాలి యారు పడికరింగ్ల ఇల్లయా ఇంత మున్నాలి పెంచానా పడికదే పినాలి యారు గట్ట బైబిల్ ఇల్లయా
படிங்க. அன்றியும் தேவ பக்திக்குரிய ரகசியமானது யாவரும் ஒப்புக்கொள்ளுகிறபடி போதும். எப்படி இருக்குதான்? யாவரும் ஒப்புக்கொள்ளுகிறபடி இந்த தேவ பக்திக்குரிய ரகசியம் மகா மேன்மையா இருக்கிறது. தெலுங்குல சதுமா, தேவ பக்திக்குரிய மர்மமும் గొప్పది. హల్లెలూయా. ఈ మర్మాన్ని నువ్వు కనబట్టాలా ప్రియ బ్రదర్ సిస్టర్, ప్రియ దేవుని కుమార కుమార్తె, ఈ మర్మాన్ని నువ్వు కనబెట్టున్నావా? ఈ రహస్యాన్ని నువ్వు ఎరుగున్నావా, వెతుకున్నావా? ఈ రహస్యాన్ని నువ్వు వెతుకుంటే ఇలాగ బొమ్మలాగా నువ్వు కూర్చొనుండు. హల్లెలూయా. గంతులేసుదు. హల్లెలూయా. మీరు వెళ్ళి కొవ్విన దూడలాగా మీరు ఎమిసేయండి, గంతులేయండి. హల్లెలూయా. లోకస్తులు ఏం చేస్తారు? వీధి వీధి ఇల్లు గంతులేస్తూ ఉంటారు. ఏమని? ఓట్ పార్, ఓట్ పార్. ఎవరికి మీ ఓటు? గంతులేస్తూ ఉంటారు. నువ్వా? ఏమో ఆయనకేమో నువ్వు ఇచ్చేచ్చినట్లు కూర్చొని ఉన్నావు. హల్లెలూయా. உலக பிரகாரமான ஜனங்கள் வீடு வீடா சந்த சந்தாக்க தின்கிறாங்க. நீயே எப்படி இருக்கிற? உன் வாயில் அல்லலுயா சொல்ல உனக்கு இஷ்டம். நீ பிரியமான பிள்ளையா? அல்லலுயா. நீ பிரியமான பிள்ளையா? நீ நேசகுமாரனா குமார்த்தியா? ஏ ரகசியாணி நுவு எரிகுண்டே கனபட்டுண்டே నువ్వు ఇలాగ ఉండవు. ఏడో వాక్యం చదవండి. 6:7. ఇంత ఉలగతిలో నాం ఒండ్రు కొండోదిల్లై, ఇదిలిరుందు ఒండ్రు నాం కొండు పోవదిల్లై. తెలుగులో లోకంలోనికి ఏమి తెలియదు. దీంట్లో నుండి ఏమి మనము ఏమీ లేదు. హల్లెలూయా. ఎలాగ వచ్చినామో అలాగే మనం వెళతా ఉన్నాం. అయితే ఈ లోకంలో మనము ఆశీర్వాదం కలిగి ఆయనకు మనము వారసులుగా సాక్షులుగా ఉండాలంటే ఈ మర్మాన్ని మనము కనబెట్టాల. దేంట్లో ఆదాయం, దేంట్లో ఎక్కువ లాభము, ఏ కార్యం చేస్తే ఆశీర్వాదం? కొందరు వ్యాపారం చేస్తారు, ఫైనాన్స్ తీస్తానే ఉంటారు. హల్లెలూయా. హల్లెలూయా. వ్యాపారం చేసేవారు ఎవరైనా ఉన్నారా? ఎందుకయ్యా అప్పు చేస్తావు ఫైనాన్స్? నువ్వు దేవుణ్ణి కుమారుడా, కుమార్తెయా? నువ్వు నిజమైన దేవుణ్ణి కుమారుడు, కుమార్తె అయితే ఫైనాన్స్ తెయ్యవు. ఏలియా ప్రవక్తకు దేవుడు అరణ్యములో చెట్టు కింద నిద్రపోయేవాడికి దేవుడు ఆగారించాడండి. హల్లెలూయా. ఆయన వెతికిపోయిందండి. హల్లెలూయా. నిన్ను ఎందుకు వెతికి రాలేదు? నువ్వు దొంగ. నీ వ్యాపారంలో సరిగా దేవునికి ఈటమే లేదు. నువ్వు ఎలాగ అభివృద్ధి చెందుతావు? నువ్వు ఇట్నే ఉండాల. ఎవరిస్తారు? ఒక అమ్మ ఇప్పుడు చెన్నకి వెళ్ళింది. 10 రూపాయలు ఇల్లు పెట్టేసి 10 రూపాయలు కడుగుతుంది ఆత్రం. హల్లెలూయా. హల్లెలూయా. ఒరు సగోరి తనుడి వీటి అడమానం వచ్చి 10 రూపాయ వడ్డీకే కదా కొడుపాంగలో ఇల్లు మూడు నాం పోడవాళ్ళు ఎనకు తెరల. దేవనే దేవనుడేదే దేవునికి, రాయనుడిదే రాయనికి నీ ఎడుతూ ఎక్కను. ఒవ్వొరు నాళ్ళు నీ ఆండుడే కాసత్త అని ఎడుతూ చెప్పారు. ఒరు మాసం చేదు పారు, అడుత మాసండే వ్యాపారం తప్పారు, అడుత మాసండే తొయిలెప్పారు, అడుత మాసండే కుటుంబ తప్పారు. ఆండవరు ఎప్పటి ఉన్న వేర్తుకురారు. హల్లెలూయా. హల్లెలూయా. ప్రియ దేవుని కుమార కుమార్తె, ఈ లోకంలో మనం ఏమీ తెచ్చింది లేదు.
మనము తీసుకొని పోయేది ఏమీ లేదు. దాని కింద ఏడు తొమ్మిది ఎనిమిది అమేన్ హల్లెలూయా. ఏమవుతారు? శోధన గొప్పగా మారిపోయి నేనే ఉండాలని ఇలాంటి తలంపులు ఉండేవారు శోధనలో. అమేన్. తమిళ ఉన్నవం ఉడుకవు ఇరుందా నమకు పోదుమంటే ఇరుక ஐஸ்வர்யவானாயின்னான்று விரும்புகிறவர்கள் சோதனையிலும் கண்ணீரிலும் கேட்டிலும் அழிவிலும் அமுத்துகிற மதுக்கேடும். ஆமென். அல்லேலூயா. அருமையான தேவனுடைய பிள்ளையே, உயர்த்துகிறவர் ஆண்டவர், ஆசீர்வதிக்கிறவர் ஆண்டவர், எச்சரிச்சேவாடு தேவுடு, ஆசீர்வதிச்சவாடு தேவுடு, ఇచ్చేవాడు దేవుడు, నిన్ను కనపరిచేవాడు దేవుడు, నిన్ను నడిపించేవాడు దేవుడు. ఆయన మీద ఆధారపడి ఉండు, ఆయన మీద ఆధారపడి ఉంటాం. మనకి అలాంటి లోటుపాటులు రాదు. దాంట్లోనే 17 అధ్యాయం ముగించుకుంటాను. 17 సుఖంగా అనుభవించుటకు సమస్తము మనకు ధారాళముగా. ఆమేన్. హల్లెలూయా. హల్లెలూయా. మనము ధారాళంగా సంపూర్ణంగా అనుభవించుటకు మనకు ధారాళంగా ఇచ్చే దేవుడు నువ్వు, నేను ఆరాధించే దేవుడు. హల్లెలూయా. తమిళ ఉలగతిల్ ఐశ్వర్య அவரே அந்த அவரையா எழுந்தேந்து அடிக்கு போறாரு வரலாறு தெரியல அவருக்கு. அவருக்கு என்ன உஷ்ணம் ஜாஸ்தி ஆயிட்டுக்குதா? படிங்க. இந்த உலகத்தில் ஐஸ்வர்யம் உள்ளவர்கள் இருமாப்பான சிந்தனைகளாய் இராமலும், நிலையற்ற ஐஸ்வர்யத்தின் மேல் நம்பிக்கை வையாமலும், நாம் அனுபவிக்கிறதற்கு சகலவித நன்மைகளையும் நமக்கு சம்பூர்ணமாய் கொடுக்கிற யார் மேல? ஜீவனுள்ள தேவன் மேல் நம்பிக்கையா இருக்கு. அல்லேலூயா. ஜீவம் கலிகின தேவுடு மீத மனமு நமக்கு முன்சு ஜீவிச்சல. ஜீவம் கலிகின தேவுடு மீத நமக்கு முன்சு ஜீவிச்சவாடு ஜீவித்தமலோ லோட்டு பாட்டுல ராது. வாரு சரித்திரானே தேவுடு மாற்றேஸ்தாடு. சிவரிக ஆதி காண்டம் 26:12 வாக்கிய சதவண்டி. ఆది కాండము 26:12. ఈసాకు ఆ దేశముండు ఉండవడై ఇతనము మేసి ఆ సంవత్సరము ఎంత? 100 అంతలుగా. హల్లెలూయా. ఆ దేశములో నివసించినాడు. దేవుడు చెప్పిన కార్యానికి లోపడాడు. తన్ను దేవునికి అప్పగించినాడు. నేల దున్నాడు. ఇప్పుడు ఎలాగా, ఎలాంటి ఆశీర్వాదం? 100 అంతలుగా. తమిళ ఈసాక్ అంత దేశంలో విధవిధైతాన్ కర్తరవనై ఆశీర్వదించినాల్ అంత వర్షత్తుల ఎత్తిన మడంగ 100 మడంగ. హల్లెలూయా. హల్లెలూయా. తిదిమి దేశకాండము 1:11. நீங்கள் இப்போது இருக்கிறத காட்டிலும் 1000 மடங்கு உங்களை உண்டாக்கின தேவனாகிய கர்த்தர் சொல்லியபடி ஆசீர்வதிப்பார். எப்படி ஆசீர்வதிப்பார்? ஈசாக்கை 100 அத்தினையாய், அவருடைய வார்த்தைக்கு கீழ்ப்படுகிற உன்னை எண்ணிய அத்தினையாய் 1000 மடங்கு. இந்த 1000 மடங்கு ஆசீர்வாதம் உனக்கு வேண்டாமா? ரெபேக்காவை எப்படி ஆசீர்வதிச்சாங்க மகளே?
கோடா கோடியாய் பெருகுவாயாக. அல்லேலூயா. பெருகினால இல்லையா, கோடா கோடியான மக்கள் அப்படி வயிற்றுல பிறந்து இன்னைக்கு நம்ம கூட அப்படி இருக்கிறோம். அல்லேலூயா. நம்ம எல்லாரும் அவருடைய பிள்ளைகள். அல்லேலூயா. சத்தமா சொல் அல்லேலூயா. போதும் என்கிற மனதுடனே கூடிய தேவ பக்தி மிகுந்த ஆதாயம். உன் வாழ்க்கையில் நீ ஆதாயம் பெற்று ஆசீர்வாதமாக இருக்க வேண்டும் என்றால் இந்த ரகசியத்தை நீ அறிந்து கொள்ள வேண்டும். லாபகரங்க ஆசீர்வாதம் கலிகி ஜீவித்து ఈ లోకములో జీవించాలంటే మెండైన ఆశీర్వాదాన్ని నువ్వు పొందాలంటే ఈ రహస్యాన్ని నువ్వు వెరిగి ఈ రహస్యాన్ని లోతుగా ఎరిగి వాటిలో నువ్వు నడిచేటప్పుడు దేవుడు నిన్ను నూరంతలుగా వెయ్యంతలుగా కోట్ల కోట్లుగా దేవుడు నిన్ను ఆశీర్వదించు. కర్త తమ వార్తలు ఆస్వాదిపారాడు.